এখানে আমার বাসা, আমার ছেলে গো। আজকে মেক্সিকোয় যাচ্ছি, এই আজতেক এম্পায়ার অ্যান্ড মায়ান এম্পায়ার। সো আমি আপনাদেরকে জানাচ্ছি, দেখাবো। ওকে, সো সি ইউ, কন্টিনিউ। এখানে কেভ রেস্টুরাং আসলাম মেক্সিকো সিটি। দেখেন, এই রেস্তোরাঁ কিন্তু কেভের ভিতরে আছে। হোলা, এক ঘন্টা আগে মেক্সিকোয় আসলাম। এক ঘন্টা আগে আমার বাবার সাথে এখানে বলে বিখ্যাত বাংলা কি বলে এখানে আলো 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 দেখা정말 세상에서 예약한 것 같아. 이제 예약은 안 했는데 이름을 알기 때문에. 넥슌돌 데카자이 이제 데켄. 한번 좀 찍어. 봐봐, 샨데. 한번 사진 찍어. 앉으시죠. 이렇습니다. 동굴이 밑에 보시면 이게 물이 하나도 없어. 콘크리트가 잘 되고 보시면. 거기서 동굴하고. 일단 내추럴. 다 프라크틱 쇼운돌 드라마 에다 오네 쇼운돌 나 데켄 테오티와칸 테오티와칸 좋은 장소에서 찍어드릴게요. 멕시코 시티 데켄 프라이 에콘다 테오티와칸 어디에서 찍어야 될지 너무 잘 아시나요? 노랑 거울 카치 গরুর মাংস সবজি আছে খাবো। সাংসদ চোখ দেওয়া এবং이건 뭐죠? 80입니다. 이거 빈 소스. 괜찮습니다. 이거 잘 왔죠.
와우. 에카네 아슬람. 아텍테 파렌 에카네. Kind of temple. The temple of sun. Sun. And there is a temple at the Dekabu. And there is a museum at the Teotihuacan. Teotihuacan. And there is a cactus. And there is a cactus. মানুষেরা উপরে গেছে এখানে আলোয় বেশি বেশি আছে এটা গঠন হয়েছে 2000 বছর আগে 2000 বছর আগে গঠন হয়েছে দা টেম্পল অফ সান টেম্পল অফ Temple of Moon, the for the couple. 저 검은색 돌을 찍으셔야죠. 저게 이제 흑여석이로 옛날에 저게 이제. 이 칼로 칼로 파토. 칼로 파토. 되겠어요? 이제 타이거 칼로 파토. 이건 되게 아시. 이카네 우퍼레 잡오 우퍼레 잡오 이 피라미드 우퍼레 템플 오브 산 산 피라미드 오 샴네 데크테 파렌 오이 문 피라미드 이카네 슈루조 피라미드 이카네 문 피라미드 এখানে হোলি অ্যানিমাল তারা এইভাবে আঁকিয়েছে রাতে চলাফেরা করা এই অ্যানিমালকে তারা হোলি পাকসাপ হিসাবে চিন্তা করেছে জন্মা সিনিয়ান গেও তোমরা চোখে অতন আজিসা বইজুল টেনদে এখানে ফার্স্ট স্টেপ আসলাম First stage. 프로톰 답 엘리트들. 제사장들이 살았던 집 텀빌라. 이칸에 요 주변 로얄 패밀리 이 자리에 탁된. 에보 이따 계속 가도 이따 샵. 이따 샵 헬지 알았잖아. 샵 헬지 알아 듣게 빠른. 이칸에 디티오 디티오 답에 자치 디티오 답. 아, 드디어 답이 왔나? 왜 케사카투루 템플. 케사카투루 마네? 아, 스네이크. 케사카투루. 바하. 네, 그렇습니다. 아버지 여기 한번 서보시죠. 원래 차를 저기다 대고 올라와야 되는데. 이게. 처음으로 여기다 한번 대보는. 여기서 한번 해보세요. 예예. 이카네 드리티오 답에 아슬람. 에콘 쪼뚜루토 답. 셰셸디케. 자치. 대켄. 프라이 셰셰비 와 Okay, last.
라스트. 이건 다 빗겨졌지? 원래는 여기에 정자 같은 게 있었는데. 아. 왜냐면 뜨거운 태양에서 뭔가 의식 풀려고. 여기 사람 있으면 괜찮을까? 네. 아, 지금 사람이 있어야 돼. 어메글로. 에이옥 거래 어네. 내가 제일 후에 있을 거야. 삼성 거래죠. 일단 저거 좀 봐주세요. 반갑습니다. 일단에 이 문 템포. 일단 문 이렇게 샀네. 일단 아미 우골에 간에 닥치. 일단 나라치. 일단 선 피라미드. 우리 까체 이 중에서 닭갈자이가 있지. 이 닭갈자이가 노블 퍼슨 이다 하이 클래스 퍼슨 또 하이 프리스트 이다 이 릴리지어스 퍼슨 이렇게 닭들 내게 이다 저기 저 대가자이 마누시오네 같이 마누시오네 대가자이 아래 오브네 이 라스타 이바베 쇼자 이 라스타 쇼자 에티오피아칸 이 데시 마누시 이 라자 이 데시 마얀 시빌리제이션에 인베이드 코레체 어택 코레체 이 어택 AD 300 프라이 에카자 샤쇼 버처라게 이 레카 히스토리 레카 테오티아칸 에본 마얀 이때 두 이따 대시 라이벌에 여기 보시면 여기 경계석도 이건 아보하와 발로 아시게 아보하와 발로 이따 보로모나이 단다오나이 바타샤체 순도 이따 이건 네메자보 이따 문 템플에 자보